오지옥하여 간대. 넌 없이 내 일인 색깔의 눈빛아 우릴 건더니 별이 갈 어느새 편안했던 너 너 나 없이 살 수 있어? 없이 살 수는 있죠. 승기야 너 나 없이 살 수 있어? 아 없이 살 수 있다니까요. 그렇게 하더라도 나 없이 살 수 있어? 나 없이 살 수 있어? 나 없이 살 수 있어? 보고 싶겠죠 그립겠죠 그저 살 수는 있겠죠. 보고 싶겠죠 그립겠죠 그저 살 수는 있겠죠. 아니 물론 아쉽겠죠. 보고 싶겠죠. 정말 살 수 있다니까요. 진짜 나도 살 수 있어? 하루 정도 괜찮아 일주일 안 보고 살 수 있어? 슈가 안 살지. 천천히 대답해 천천히 대답해. 안 생각할 거야. 일단 나오지 못하겠지? 세호 없으세요? 일단 나오지 못하겠지? 세호 없으세요? 세호 없으세요? 아하하하하하하 근데 한 번 뭐 진짜로 무스를 한 번 살아보고 싶어요. 형이 형이 그럼 한 달만 제가 편도로 표를 끌어드릴게요. 저기 외국에 가시면 지금 하고 계신 거 무릎 파. 제가 잠깐 하고 있을게요. 아하하하하하하 저기 너 너 형 없이 살 수 있어? 아하하하하하하 지금 형 없이 한 5년째 살고 있어요. 아하하하하하하 5년째 지금 뭐 군대도 다녀오고 뭐 여러 가지로 살고 있는데 나 방송국으로 얘기하는 거 아니야? 너 진짜 허둥이 없이 살 수 있어? 더 잘 된 거 같은데? 더 잘 살고 있는 거 같은데? 너 나 없이 살 수 있어? 잘 살고 있었어요. 너무 잘 살고 있어요.